हेलो हाय फ्रेंड्स वीडियो मैं सीडी 4017 ईसी गुरी दिन वा अलगे ईसी तो सर्क्यूट डिजाइन चेयर वीडियो ना फस्ट ईसी ड्रा चे पेपर वर्क चूपा चूँगी सो इधे 16 पिन ईसी सो अलगे 11 आउटपुट 3 कंट्रोल्स अलगे 2 पावर पिन्स स्टार्टिंग चुदा सो सर फर्स्ट फर्स्ट पिन सो फर्स्ट ईसी आइडेंटिफाई चेयाली सो ईसी ये ईसी तीसुकुन्ना नाच अने नाच कर्व लाट सो नाच दी कौंट चेयाली कोई ईसी के अलाट मेन सो अदने देंशन सो आट बी अच्छे नंबरिंग सो इन फस्ट पिन्न अन्ट सो पिन नंबर 1, 2, 3, 4, 5, 6, 7, 8 टोटल 8 पिन्स अन्ट वन सैड 8 पिन्स अलागे अनदर मल्ली इट पक फस्ट स्टार्ट एक्चे तेन चेसा अक्चे इंजुंट रावाले सो 9th पिन 10th पिन 11th पिन 12th पिन 13th पिन 14th पिन 15th पिन 16th पिन अन्ट टोटल 16 पिन्स सो फस्ट अद्पिंद सो असल टोटल फस्ट 16 पिन्स वाई कदा सो इन दींट इन पवर इनपुट्स अने 2 का सो इंदोचे 1 नेगेटिव कनेक्शन सो ग्राउंड अन्ट 8th पिन अन्ट सो ग्राउंड अन्ट इधे अलागे पॉजिटिव पिन वीसीसी पिन 16th पिन अन्ट सो प्लस वीसीसी अन्ट सो इन इनपुट मन प्लस एंत वोल्टेज इवच्छे 3 वोल्ट्स नीचे 18 वोल्ट्स वरक इवच्छ मतलब 18 वोल्ट्स वरक इवच्छु इनपुटे अंत मीचा ऐसी इंटीग्रेटेड चिप अने बर्न अतुदे सो इन पिन्स आउटपुट पिन्स चेक सो फर्स्ट पिन Q5 सो सेकंड पिन Q1 थर्ड पिन Q0 सो फोर्थ पिन Q2 फिफ्थ पिन Q6 सिक्स्थ पिन Q7 अलागे सेवंथ पिन Q3 अलागे नाइन्थ पिन Q8 अलागे टेंथ पिन Q4 अलागे इलेवंथ पिन लास्ट पिन अन्नमाट आउटपुट Q9 सो वच्चेसे 9 आउटपुट्स अयिते उन्नायन्नमाट अक्कड सो अलागे 13th पिन ग्राउंड अन्नमाट अटे क्लाक इनपुट पिन अन्ट सो ग्रउंड कनेक्ट सो 14th पिन अने सिग्नल इनपुट पिन अन्ट अटे क्लाक पिन अन्ट इधे सो 15th वे रीसेट अन्ट रीसेट पिन अन्ट 15 वे सो एक् इंतवर कौंटिंग कावने प्राक्टिकल चूपा अर्थम हो 15th पिन अने रीसेट पिन अन्ट सो 12th पिन वे वो आना सो डिवाइडेड बाय 10 अन्ट सो मोतम आउटपुट हाफ हाफ अन्ट सो हाफ तरह अटे साइन वेव्स अंत सिग्नल आउटपुट इवे डिवाइडेड बाय 10 12 पिन अच्छे वाड़ता सो अभी इधन टोटल सर्क्यूट दिन आउटपुट अन्ट अच्छे इपड़े सर्क्यूट डिजाइन चूपा चूँ अभी सिंपल ऐ सो इन ना गीस चूपा चूँ सर्क्यूट डिजाइन अने सो मल्ल अदे किंदना सो टोटल इपड़े पिन्स अवट पिन्स अभी पकते ड्रा चुनाव सो इनपुट पिन्न 16 का फस्ट 16 रास्कना सो इट सिंबल मेन इधी सिंबल ऐसी अन्ट दीन प्रकार अवटपुट सो इक निन्स कन्वीनियंटे गीस सो अर्थम कोसम की सो 16 पिन प्लस फस्ट 16 रास्कना सो 16 पिन अन्ट प्लस 5 वोल्ट्स इनपुट इतना लेकिन 12 वोल्ट्स इवच्छे 12 वोल्ट्स 5 वोल्ट्स मध्य इतना सो 16 पिन अन्ट इधे सो नेक्स्ट वे 8th पिन अन्ट सो ग्राउंड सो इत प्लस वीसीसी अन्ट 16 सो इत ग्राउंड पिन अन्ट नेगेटिव पिन तरवा इपड़ आउटपुट पिन रास्कना सो फस्ट पिन 3 थर्ड पिन नेनु इक्कड चेप्पानु कदा Q0 अनेदी 1 कंटे मुंदु उंटुंदी
सो फर्स्ट पिन వచ్చేసి 3 కాబట్టి ఫస్ట్ 3 రాసుకుంటున్నాను ఒక ఎల్ఈడి ని అయితే కనెక్ట్ చేస్తున్నాను థర్డ్ పిన్ కు క్యాత్ యానోడ్ వైపు అయితే కనెక్ట్ చేస్తున్నాను అన్నమాట సో క్యాథోడ్ వచ్చేసి నెగటివ్ కనెక్షన్ కి అయితే తీసుకుంటున్నాను సో అలాగే నెక్స్ట్ సెకండ్ పిన్ వచ్చేసి Q2 కాబట్టి ఫోర్త్ పిన్ అన్నమాట సో ఇక్కడి నుంచి కూడా నేను ఒక ఎల్ఈడి ని అయితే కనెక్ట్ చేస్తున్నాను తర్వాత Q3 7 అన్నమాట 7th పిన్ సో 7th పిన్ అన్నమాట సో ఇది Q3 4 అన్నమాట సో Q4 వచ్చేసి 7th పిన్ అన్నమాట 7th పిన్ అన్నమాట సో ఇక్కడ ఒక ఎల్ఈడి అయితే కనెక్ట్ చేశాను ఇప్పుడు వచ్చేసి Q5 అన్నమాట Q5 వచ్చేసి ఫస్ట్ పిన్ అన్నమాట సో ఇది ఫోర్త్ పిన్ అన్నమాట 7th ది ఫోర్త్ అవుట్పుట్ అన్నమాట సో నెక్స్ట్ వచ్చేసి 5th అవుట్పుట్ వచ్చేసి 10th పిన్ అన్నమాట సో దీనికి ఒక ఎల్ఈడి ని కనెక్ట్ చేశాను సో తర్వాత వచ్చేసి 6th పిన్ అన్నమాట ఇది ఫస్ట్ అన్నమాట ఫస్ట్ పిన్ వచ్చేసి 6th పిన్ అవుతుంది ఎల్ఈడి ని అయితే కనెక్ట్ చేశాను సో నెక్స్ట్ వచ్చేసి ఫస్ట్ పిన్ అయిపోయింది అంటే 6th పిన్ అన్నమాట అవుట్పుట్ సో ఇప్పుడు 5th పిన్ అనేది 7th అవుట్పుట్ అయితే అవుతుంది ఒక ఎల్ఈడి అయితే కనెక్ట్ చేశాను సో తర్వాత 6th పిన్ అన్నమాట 8th అవుట్పుట్ అయితే అవుతుంది సో తర్వాత 9th పిన్ అన్నమాట 9th అవుట్పుట్ లాస్ట్ గా వచ్చేసి 11th పిన్ అన్నమాట సో 11th పిన్ కు వన్ ఎల్ఈడి ని అయితే కనెక్ట్ చేసుకున్నాను లాస్ట్ అవుట్పుట్ అన్నమాట సో వచ్చేసాయి చూడండి అవుట్పుట్స్ అన్ని సో ఈ అన్ని నెగటివ్ కనెక్ట్ అన్నమాట ఎల్ఈడిస్ క్యాథోడ్స్ అన్ని ఒక సైడ్ కి అయితే కనెక్ట్ చేస్తున్నాను ఓకే కనెక్షన్ లోకి సో ఇక్కడ వచ్చేసి నేను ఒక రెసిస్టర్ ని అయితే వాడుతున్నాను ఎల్ఈడిస్ కు హెవీ పవర్ ఇవ్వకుండా సో 220 ఓమ్స్ రెసిస్టర్ ని అయితే వాడుతున్నాను సో ఇక్కడ ఇన్పుట్ వోల్టేజ్ పైన అయితే డిపెండ్ అయి ఉంటుంది మీరు వాడే రెసిస్టర్ అనేది ఒకవేళ మీరు 12 వోల్ట్స్ వాడుతున్నట్లయితే 220 వోల్ట్స్ వాడచ్చు లేదంటే 560 ఓం కూడా వాడచ్చు ఓం రెసిస్టర్ అయినా వాడచ్చు సో దీన్ని వచ్చేసి నెగటివ్ గా అన్నమాట కనెక్ట్ చేస్తున్నాను గ్రౌండ్ కి సో మేము సింబల్స్ కూడా మెన్షన్ చేస్తున్నాను ప్లస్ మైనస్ ని సో ఇది 12th పిన్ అన్నమాట సో డివైడెడ్ పెట్టండి అని చెప్పాను కదా సో దానికి కూడా ఒక ఎల్ఈడి ని అయితే కనెక్ట్ చేస్తున్నాను సో ప్లస్ మైనస్ అన్నమాట దీనికి కూడా ఒక 220 ఓమ్స్ రెసిస్టర్ ని అయితే కనెక్ట్ చేస్తున్నాను డైరెక్ట్ గా అయితే గ్రౌండ్ కి అయితే కనెక్ట్ చేస్తున్నాను ఆ తర్వాత నేను మిగిలిపోయిన పిన్స్ అన్నమాట సో 14th పిన్ అయితే ఫస్ట్ ఇన్పుట్ సిగ్నల్ పిన్ అన్నమాట నేను టాప్ కోర్ తీసుకుంటున్నాను ఫస్ట్ పిన్ గా సో దీనికి కూడా ఒక రెసిస్టర్ ని అయితే కనెక్ట్ చేస్తున్నాను సో 10 కిలో ఓమ్స్ అన్నమాట సో ఇప్పుడు నేను ఇన్పుట్ సిగ్నల్ ఇవ్వాలి కదా సో ఆ సిగ్నల్ కోసం ఒక పుష్ బటన్ అయితే తీసుకుంటున్నాను పుష్ బటన్ అయితే తీసుకుంటున్నాను సో దీనికి ఒక కెపాసిటర్ అయితే వాడుతున్నాను సో సిరామిక్ కెపాసిటర్ అన్నమాట సిరామిక్ కెపాసిటర్ వచ్చేసి 0.01 UF అయినా ఉండొచ్చు లేదంటే 10 NF అన్నమాట నానో ఫారడ్ అన్నమాట అదైనా వాడచ్చు లేదంటే కొన్ని కోడ్స్ ఉంటాయన్నమాట 104 102 ఇలా ఒక కెపాసిటర్ అయితే వాడచ్చు సో ఈ కెపాసిటర్ వచ్చేసి డీబౌన్సింగ్ అన్నమాట సో స్విచ్ ని ఒకవేళ మనం ఆపరేట్ ప్రెస్ చేసినప్పుడు అది అలాగే ఆన్ లోనే ఉండకోకుండా మళ్ళీ వెనక్కి అయితే తీసుకొని వస్తుంది సో ఎందుకంటే కరెంట్ ఫ్లో అయినప్పుడు ఆ స్విచ్ అనేది అలాగే కాంటాక్ట్ లో ఉండిపోతుంది సో దాని నుంచి అయితే సేఫ్ కోసం అయితే నేను కెపాసిటర్ అయితే వాడుతున్నాను సో ఇది అన్నమాట పూర్తి సర్క్యూట్ డయాగ్రామ్ సో ఇది క్లాక్ అన్నమాట క్లాక్ పిన్ సో అలాగే మర్చిపోయాను ఇక్కడ 2 పిన్స్ ఉన్నాయి సో 13th పిన్ అన్నమాట సో గ్రౌండ్ కి సో 15th పిన్ వచ్చేసి రీసెట్ అన్నమాట దీన్ని కూడా గ్రౌండ్ కి అయితే కనెక్ట్ చేస్తాము సో అవసరం అనుకుంటే మాత్రమే సర్క్యూట్ లో అయితే మనకి ఎంతవరకు కావాలో అంతవరకు రీసెట్ చేసుకోవడానికి అయితే వాడతాం సో టోటల్ సర్క్యూట్ డయాగ్రామ్ అయితే ఇది సో పేరు కూడా రాస్తున్నాను ఇది అన్నమాట 4017 IC అన్నమాట ఇది
సో నేను ఎప్పుడైతే మీకు ట్రాక్టర్ బ్రెడ్ ఫుట్ పైన అయితే చూపిస్తాను. సో ఇది ప్లస్ విసిసి అన్నమాట, ఇక్కడ కూడా 5 వోల్ట్స్ అన్నమాట. సో నేను ప్రాక్టికల్ అయితే ఇప్పుడు మీకు బ్రెడ్ బోర్డ్ అయితే చూపిస్తాను ఎలా వర్క్ అవుతుంది అనేది. సో కనెక్షన్స్ అయితే ఇప్పుడైతే నేను బ్రెడ్ బోర్డ్ పైన అయితే ఇవ్వబోతున్నాను. చూడొచ్చు ఇది 16 పిన్ CD4017 అనేసి. సో మీరు చూడొచ్చు నేను ఇందాక చెప్పినట్టుగా ఇది నాచ్ అయితే ఇటు పక్కకు ఉంది. సో ఫస్ట్ పిన్ అని మెన్షన్ చేయడం కోసం ఇక్కడ ఒక డాట్ కూడా ఉంది చూడొచ్చు. సో ఈ డాట్ కాదు, ఇది మ్యానుఫ్యాక్చరింగ్ డాట్. సో ఇది వచ్చేసి పిన్ ఐడెంటిఫికేషన్ డాట్ అనమాట. సో నేను దీన్ని అయితే బ్రెడ్ బోర్డ్ పైన అయితే కనెక్ట్ చేస్తున్నాను. సో కనెక్షన్స్ అయితే అన్ని చెప్పడం అయితే కుదరదు. సో నేను సర్క్యూట్ డయాగ్రామ్ అయితే స్క్రీన్ పైన డిస్ప్లే అయితే చేస్తూనే ఉంటాను. సో దాని ప్రకారం అయితే కనెక్షన్ చెక్ చేసుకోండి. సో అన్ని కనెక్షన్స్ అయితే పూర్తయిపోయాయి. సో ఇప్పుడైతే టెస్ట్ అయితే చేద్దాం. సో ఎలా ఎల్ఈడి షిఫ్ట్ అయ్యేది అనేది ఇప్పుడైతే చూపిస్తాను. సో నేనైతే పాజిటివ్ టెర్మినల్ బ్యాటరీ అయితే కనెక్ట్ చేస్తాను. కనెక్ట్ చేయగానే అయితే ఎల్ఈడి అయితే గ్లో అయితే అయ్యింది చూడొచ్చు. సో ఇప్పుడు నేనైతే ఇక్కడ ఉన్న పుష్ బటన్ అయితే ప్రెస్ చేసి అయితే చూపిస్తాను చూడండి. సో ఎల్ఈడిస్ అనేవి ఎలా షిఫ్ట్ అయితే ఒకదాని తర్వాత ఒకటి అనమాట. నేను సిగ్నల్ అయితే ఈ పుష్ బటన్ ద్వారా అయితే ఇస్తున్నాను. సో చూడొచ్చు నేనైతే ఫస్ట్ ఒకసారి ప్రెస్ చేయగానే ఎల్ఈడి అయితే షిఫ్ట్ అయింది. సో ఫస్ట్ ఎల్ఈడి అయితే గ్లో అయితే అయింది. సో మళ్ళీ ప్రెస్ చేయగానే సెకండ్ ఎల్ఈడి అయితే గ్లో అయింది. సో ఇలా అయితే నేను ఎన్నిసార్లు ప్రెస్ చేసాను, ఎన్ని అవుట్పుట్స్ ఉంటే అన్ని అవుట్పుట్స్ అనమాట. సో మొత్తం 10 అవుట్పుట్స్ కాబట్టి 10 ఎల్ఈడిస్ ఉన్నాయి ఇక్కడ. 10 ఎల్ఈడిస్ అనేది ఒక దాని తర్వాత ఒకటి షిఫ్ట్ చేసుకోవచ్చు. సో చూడొచ్చు ఎలా షిఫ్ట్ అవుతున్నాయి. పుష్ బటన్ అయితే ప్రెస్ చేస్తున్నాను చూడొచ్చు. నేను మళ్ళీ చూపిస్తాను. దాని తర్వాత ఒకటి అనేది షిఫ్ట్ అయితే అవుతుంది. సో దీని అప్లికేషన్స్ వచ్చేసి 10 ఛానల్ రిమోట్ కంట్రోల్ రిమోట్ బోర్డ్స్ అనమాట. సో అప్లికేషన్స్ అయితే రిమోట్ కంట్రోల్ ఫ్యాన్స్, లైట్స్, ఇలా అన్ని ఒకేసారి మనం ఆపరేట్ చేయడానికి ఒకే ఐసీని అయితే వాడతాము. సో ఐసీ అయితే ఇదే అనమాట. సో ఇలాంటివి చాలా ఐసీస్ అయితే ఉంటాయి. సో ఇన్బిల్డ్ ప్రోగ్రామబుల్ చిప్స్ కూడా ఉంటాయి. సో ఇది ఆల్రెడీ ప్రోగ్రామబుల్ చిప్ అయితే కాదు, ఇది ఇన్బిల్డ్ ప్లానింగ్ అనమాట ఇదంతా. సో లోపల ట్రాన్సిస్టర్స్ అనేవి ఉంటాయి. నేను క్యూ అని చెప్పాను కదా, Q1, Q2, Q3, Q అంటే ఏం లేదు, ట్రాన్సిస్టర్ ని క్యూ డినోట్ చేస్తాను అనమాట. సో ఇక్కడ 10 అవుట్పుట్స్ అనేవి ఏంటంటే 10 ట్రాన్సిస్టర్స్ అవుట్పుట్ అనమాట. సో షిఫ్ట్ అయితే అవుతుంటాయి. సో ఇలా సిగ్నల్ అనమాట, మనం ఇక్కడ ఒక సిగ్నల్ జనరేటర్ సర్క్యూట్ పెట్టుకుని దాంట్లో ఎన్ని ఫస్ట్ 1 సిగ్నల్ ఇస్తే ఫస్ట్ లేడీ గ్లో అవుతుంది, లేదా ఇక్కడ ఒక అప్లికేషన్ అనేది కనెక్ట్ చేసాం అనుకోండి అప్లికేషన్ అనేది ఆన్ అవుతుంది. 2 సార్లు సిగ్నల్ ఇచ్చామంటే సెకండ్ ఎల్ఈడి, 3 సార్లు సిగ్నల్ ఇచ్చామంటే 3rd ఎల్ఈడి, అలా 8 సార్లు సిగ్నల్స్ ఇస్తే ఆ ఎల్ఈడి మా పర్టికులర్ ఎల్ఈడి మాత్రమే వెలుగుతుంది. సో లేదా అప్లికేషన్ అంటే అప్లికేషన్ అనమాట. సో ఫ్యూచర్ వీడియోస్ అయితే నేను అది కూడా చేసి అయితే చూపిస్తాను ఇలాగా అనేది. సో ఆ వీడియో కోసం కావాలి అనుకుంటే కామెంట్ అయితే చేయండి. వీడియో అయితే పూర్తిగా చూడండి, ఛానల్ అయితే చూడట్లేదు. సో సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే ఎవరైనా ఉంటే సబ్స్క్రైబ్ అయితే చేసుకోండి. సో ప్రీవియస్ వీడియోస్ ఎవరైనా చూడకుండా ఉంటే నేను ఐకార్ట్ లో 2 వీడియోలు అయితే ఇస్తాను చూడండి.